ตอนเช้ามื้อนี้ผู้ข้าปาทองคำพาชม พามาเบิ่งพามาชมถ้ำใต้น้ำบ้านม่วงคำ ตำบลนาตาล ตำนานไม้โบราณท่าแพ บ้านม่วงคำ ตำบลนาตาล หม่องนี้คือเป็นหม่องเขาเจ้าเอาไม้ขึ้นไปไว้ในบริเวณหินตัดบ้านม่วงคำ ตำบลนาตาล หม่องนั้นสิมีหินตัดแล้วก็ไม้โบราณได้ นี่แหละหม่องเขาเจ้าเอาขึ้นไปก็นี่แหละนี่ อยู่หน้าถ้ำใต้น้ำบ้านม่วงคำ ตำบลนาตาล หม่องนี้แหละที่มาของเขาเจ้าเอาไม้ขึ้น เขาเจ้าว่าไม้ยังบ่เบิดได้ นี่ เอาจากนี่แหละขึ้นไป ในตำนานเขาเจ้าว่ามีร่างทรงประเทียมร่างคนว่าง่าย เพิ่นอยากขึ้น อยากมาจากไม้ อยากขึ้นจากน้ำมันนี่ เลยพาเดียวมาเอาขึ้นได้ เอาง่ายแท้ๆ เขาเจ้าเอางัดนี่ก็ไปได้ เพิ่นอยากขึ้น อยากขึ้น เพิ่นอยากขึ้นอยู่เทิงว่าง่าย เขาเจ้าเว้าขานมาได้ นี่คือถ้ำใต้น้ำ เขาเจ้าว่าหม่องนี้นายโลนว่าเป็นเมืองบ่บดเมืองลับแล หม่องผู้ข้ายืนนี่คือเป็นประตูเมืองเด้อเพิ่นหม่องนี้ นายโลนยืนยันว่าหม่องนี้คือเป็นประตูเมืองเข้าเมืองบ่บดเมืองลับแลได้นี่ ใต้ถ้ำนี่คือประตูเมืองได้เพิ่นว่า หมอโลน หมอโลน หรือว่านายโลนบ้านม่วงคำนะ เพิ่นเว้าให้ฟัง นี่คือเป็นภาพบรรยากาศน้ำพุงบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยละหม่องนี้ หรือว่าเป็นน้ำพุงของไทบ้านม่วงคำ ถ้ำใต้น้ำ หม่องนี้ผู้เฒ่าผู้แก่เขาเจ้าเว้า มีฮอดค้องมีฮอดกองบ่ได้ ในใต้ถ้ำนี่เขาเจ้าเว้า แต่บ่มีไผสามารถสิเอาได้ได้ ย้าน ย้านเขาเว้า แต่ว่าไม้เฮือนซานเต็มเลยนี่ ไม้โบราณ ไม้เฮือนไม้ซานเนาะ เสาเฮือนเสาซานเจ้าหลายได้หม่องบริเวณนี้ จักมาจากไสได้ หม่องนี้ไม้หลาย แต่เพิ่นว่าท่าแพ ท่าแพได้ เพิ่นว่าท่าแพ ท่าแพนั่นแหละก็บ่จักบ่หา แต่เขาว่าท่าแพ แต่ว่าท่าแพนำเมืองไงอันนี้ ตอนเช้ามื้อนี้มากับทีมงานนะ ลุงมงคล คนบ้านม่วงคำนะพวก เพิ่นอยู่เทิงๆ ในผู้ข้าอยู่หว่างหลังถ้ำ หลังถ้ำนะ หลังถ้ำใต้น้ำ เมืองบดเมืองลับแล ที่นายโลนเว้าจามาว่าหม่องนี้คือเป็นประตูเมืองเข้าเมืองบ่ได้หม่องนี้ หม่องอันใต้ถ้ำนี่ หน้าถ้ำนี่คือทางเข้าเมืองบ่บดเมืองลับแลได้ นายโลนที่นี่เป็นร่างทรงบ้านม่วงคำ ตำบลนาตาลนะ เว้าให้ฟัง ผู้ข้าจะได้เขาเว้าคำจามาเว้าให้ฟัง นี่ก็คือประตูเมืองบดเมืองลับแล ถ้ำใต้น้ำบ้านม่วงคำ ตำบลนาตาล ผู้ข้าปาทองคำผสม มาเว้ามาจาเรื่องนายโลนได้เข้าไปเมืองบดเมืองลับแล แต่พี่น้องเพิ่นได้ลงเข้าไปอยู่ได้ นายโลนเพิ่นเล่าให้ฟังได้ นี่คือประตูเมืองเพิ่นเล่าได้นี่ ประตูเมืองบ่บดละอันนี้ แล้วก็ไม้ก็เอาขึ้นจากนี่แหละ ไม้ก็ได้ ไม้โบราณก็เอาขึ้นจากถ้ำอันนี้แหละ